އަޅުގަނޑު ކުކުޅާ އެއްޗިހި ގަނެގެން ގެނެއްސަ ބަހައްޓާފަ ރައިސް ކުކާ ހެނދުނު ދެން އެހެން ބުނީމަ އަވަހަށް ތެދުވެގެން އައިސް ކުރުސި ކިޔާ ހަދާފަ ޖެއްސި. ޖެއްސީމަ ދެން ނުޖެއްސުން ހަމަ. ތަނުން ކަރަންޓު ދަނީ، ގެއިން ކަރަންޓު ދަނީ. ދެން ހަމަ އެއްގޮތަކަށް ނުޖެއްސުން އެދުން. ހަމަ 12 ގަޑި 40 ހިނގި ކަރަންޓުގެ މައްސަލައެއްނު، ކަރަންޓު ހަމަވި. ކުކާ ވެސް ޖެއްސުނީ، ހުރިހާ ކަމެއް ވެސް ވި. އެ ބަންގި، ހުކުރު ބަންގި ގޮވި ގަޑިއަށް އެ ހިސާބުން އެ ރަނގަޅު. ފަތިސް ނަމާދު ކޮށްގެން ކުޑަކޮށް އޮށޯވެލާން އޮތީ އޭރު ގާތްގަނޑަކަށް 8 ގަޑި 15 ހަމަ. އޭރު ދެން ގާތެރެއަށް ވަދެއްޖެ ސާތޯނާ. ތުމަ ކައިރި ބުނީ ޟުހާ ނަމާދު ކުރަން ތެދުވާށޭ. ހަމަ ބުނިއިރަށް ސާތޯނާ ވަދެފަ، މިއަދު ނިކަން ޟުހާ ނަމާދު ކޮށްބަލާށޯ، މިއަދު ވައްޓާލާނަމޯ މަންޖެގެ ދަރިފުޅު. ފޫޅުދިގު ހަންޑި. ވިއްސާރަޔާ ތެމިގެން ހަސަން ތަކުރު ދުއްވާގަތީ ޖެހިގެން ހުރި ފިހާރަޔަށް ސުޕާރީއެއް ގަނެލުމަށޭ. މި ކޯމަސް ކާލާގެން ތިތާ އޮވެ. ބޯ ހަލާކު. ދެން ހިތަށް އަރާފި ދެން ޟުހާ ނަމާދު ކުރުވާނަމޭ، ދެން ގޮސް ގަދަކަމުން ވުޟޫ ކޮށްލާގެން ޖަހާ ނުކުމެ އާޔަތުލް ކުރުސި އެއްޗެހި ކިޔާ ޝާތޯނާ ނުކުމެއްޖެ. ނުކުތީމަ ދެން ނަމާދު ކުރުވާ ހަދާފި. ނަމާދު ކުރުވާފަ ދެން ދުޢާކޮށް ހުރިހާ ކަމެއް ކޮށްގެން ނުކުމެ މިތާނގަ ސައިދެން ރޮށި މޮޑެފަ ބާންދާފަ މައިލޯ ތައްޓެއް ގިރި. ދެން މައިލޯ ތައްޓެއް ގިރާފަ ވަނީ ކޮޓަރި ތެރެއަށް ވަދެފަ ނުކުމެގެން އައިރު ތޫއެއް ނެތް. ދެން ތޫ ކޮބާތޯ މި ބެލީ. ދެން މިއޮތްތަން ބަލާލިއިރު އެތާނގަ ހަމަ ދަގަނޑު މަތީގަ. ދެން ވަރަށް ބިރުގަތް. ދެން ވެއްޓެދާނެތީ ދެން ނުކެރުން، ގާތްވާކަށް ނުކެރުން. ދެން ހުރިހާ ގޮތެއް ހުސްވެއްޖެ. ދެން ހަމަ ލޯ މަރާލާ ގޮސް ކޮޓަރިއަށް ވަނީ. ވަދެ ހަމަ ބެލްކަނި އެންމެ މަތީ ދަގަނޑުގަ ހަމަ ރީއްޗަށް ކުޅަ. އެއްވެސް ތަނެއްގަ އަތް ނުލާ ހަމަ މިހެން ދެއަތް ތިރިކޮށްލި ގޮތަށް ރީތިކޮށް. ކޮންމެ ގޮތެއް ގަނަސް އެބަ އިނގޭ އެ ކުއްޖާ ވެއްޓެން ދަންޏަކަށް ނުހިފެހެއްޓޭނެކަން. އަތްލާއިރު އެބަ ހޭނެތޭ. ދެން އެހެން ކަމަށް ވާނަމަ ދެން ހަދާނެ ހުރިހާ ގޮތް ހުސްވެގެން ދެން ގޮއްސަ ވަނީ ކޮޓަރިއަށް ވައްދެފަ. މި އެކުއްޖާ ބައްޕަޔަށް ގުޅި. ގުޅާފަ ބުނެފި މިތާ ދަގަނޑު މަތީގަ އެބަ ހުއްޓޭ ނުކެރޭނެ އަތްލާކަށް މިއަދަކު ވެއްޓިދާނެ މިހެން ބުނެފައޭ އޮތީ ވައްޓާލާނަމޭ. ދެން އޮތީ ދެން ނުދެންހުރިކަމަށް ހަދާން ކޮޓަރި ތެރޭގަ ދެން އަލްޙަމްދުލިއްލާހް ޝުކުރު ކޮށްލާގެން ދެން އޮތީ އޮވެފަ މަޑުމަޑުން ނުކުމެ އަނެއްކާ ބޯދިއްކޮށްލިއިރުގަ މިއޮއް ފައިބަނީ ދަގަނޑު މަތިން. ދެން ވަރަށް އުފާވި އަސްލު ފައިބާތަން ފެނުނީމަ. ދެން ފައިބައިގެން އައިސް ބުނެފި މަންމާޔޯ ކާކުހޯ އަޅުގަނޑު އެ ދަގަނޑު މައްޗަށްލީ. އަހަރެން ބުނީ ދަރިފުޅު އެކަންޏޭ އެ ދަގަނޑު މައްޗަށްލީ. ކާކު ހެއްޔޭ ދެން ލާން އަންނާނެ މަންމަޔަކަށް ނުލެވޭނެ ދަރިފުޅު ބޮޑު ކުއްޖެއް ނޫން ހެއްޔޭ. ބުނި އަހަރެން ބުނެފި ނޫނެކޯ އަޅުގަނޑު އެކަންޏަކަށް ނުކެރޭނެޔޯ ބިރުން ވެސް އަރާކަށް އެތަނަކަށް. ދެން ސައިބޮއި ނިމުނީ، ސައިބޮއި ނިމިގެން އަނެއްކާ ދިޔައީ ކޮޓަރި ތެރެއަށް. ދިޔަ ތަނާހެން މެންދުރު ބަތް ކައްކަން އޮތް މިފަރާތަށް އައިސް ދެން ހުއްޓަ ނުކުތީ. ނުކުމެފަ ބުނެފި މިދަނިއްޔޯ މަންޖެ ދަރިގޮއްޔަ ވައްޓާލަން. މަ މަންޖެ ދަރިގޮއްޔެ ހަމަ މިހެން ބުނާނެ ވެސް މަންޖެ. އާ، މަންޖެ ދަރިގޮއްޔޯ ވައްޓާލާނެ. ދެން އަހަރެން ބުނެފި ނުވެއްޓޭނެ އަންނާށޭ ދަރިފުޅު މިތަނަށް. ކިޔާ މިތާ ބާންދާގެން އުޅެނިކޮށް ދޭތެރެއަކުން ގޮއްސި. ގޮއްސަ ބަލާލިއިރުގައި ވެންޓިލޭޝަން ގޮޅިއަށް އިންނާނެ ކުޑަދޮރެއް ކަނޑާފަ. ދެން އެތާ ހުންނާނެ މެޝިނު ބަހައްޓާފަ. އެތާ ހަމަ މެޝިނުގަ ކިރި ކިރިޔާ މިހެން ފައި ތިލަ އަޅާގެންފަ އެލިފަ ތިރިއަށް ދެވުނުއިރުގަ. ދެން ގޮއްސަ އަތުގަ ހިފުނީ. ހިފުންއިރު ހޭނެތިއްޖެ. ދެން އަތުގަ ހިފުނީމަ ކޮންމެ ގޮތެއް ގަނަސް މައްޗަށްތަ ނެގޭނީ ދެން އެ ބޯކޮޅު ތިރިއަށް އޮންނައިރު. ދެން އެގޮތަށް ވެސް ދިމާވީ ދެ ދުވަހު މަތި. ހަމަ ނަމާދަށް އަރާފަ ވެސް އެއްޗެހި ކިޔާފަ ދެން ކުރާނެ ކަމެއް ނޭނގިގެން އެބަ އިނދޭ. އިންދާ ހަމަ ދަރިފުޅާ ހިނގާށޭ ރުކުނަށް ދާން. ބުނީމަ ރުކުނަށް ގޮއްސަ ރުކުނުގަ ކިޔާ ހުރިހާ އެއްޗެހި ތެދުވެ، ކިޔާފަ ތެދުވެ އަނެއްކާ އިންނާނެ ބަލަހައްޓައިގެން އިންދާ ހަމަ ދަރިފުޅާ ހިނގާށޭ ސަޖިދަޔަށް ދާން. ހަމަ ގޮސް ސަޖިދަ ކުރީމަ ސަޖިދަޔަށް ދާ ދުވަސްކޮޅެއްވެސް ދިޔަ ހަމަ. ނަމާދުވެސް އަމިއްލައަށް ކުރެވެން ނޭނގޭ ދުވަސްކޮޅެއްވެސް ދިޔަ. އެކަމަކު ކުއްޖާއަކީ ނަމާދުކޮށް ހަމަ ގުރުއާން ކިޔަވާ ރަނގަޅަށް ކުރީގަވެސް ދެން އުޅުނު ކުއްޖެއް. ދެން މީހުން މަންމަޔަކު ލަދުގަންނަ ކަހަލަ އެއްޗެހި ހަމަ ބޭރުން އައިސް ވަންނަ މީހާޔާ ދިމާލަށް އަސްލު ބުނޭ. ދެން ކަލޯ ކިޔާފަ މި އަންނަ އެއްޗެކޭ، އަންނަ އެއްޗެކޭ ކިޔާފަ. ދެން އާއްމު ގޮތެއްގަ ރަނގަޅަށް ހުންނައިރު ހަމަ އަޅުގަނޑު ކިޔާގެން ވާހަކަ ދައްކާނެ. ބޮޑު މީހަކާ ވާހަކަ ދައްކަންޏަސް ރީތި ބަހުން ހަމަ ވާހަކަ ދައްކާނެ. އެކަމަކު މިހާރު ހެޔޮ ކަލޯޔޯ މަންޖެޔޯ ދިމާލަށްވެސް ދެން ހަޑި އެނެއްހެން ހަޑި ހަމަ ޖުމްލަތައްވެސް ބޭނުން ކުރާނެ. ހަމަ އަންނަ ކޮންމެ މީހަކާ ދިމާލަށް ވެސް ކަލޭގެ މި އަންނަ ކަމެއް މި އަންނަ ގޮތަކަށޭ، އަންނަ ގޮތެއް އެ އަންނަ ގޮތަކަށޭ ކިޔާގެން ދެން ވަރަށް ހަޑި ހުތުރު އެއްޗިއްސަށް ދަން. ދެން މަންމަޔަކަށް ދެން އެއްބަނޑު ކުދިންނާ ދަރިންނާގެން ލޯ ހުޅުވާލަން ނުކެރޭ ކަހަލަ އެއްޗިއްސޭ ބުނާ ކަހަލަ އެއްޗިހި ވެސް ވަރަށް ހަޑި. މަންމަޔަކު ހަމަ ބުނާނަމަ ލޮލުން ކަރުނަ އަންނާނެ ކަހަލަ ހަޑި ހުތުރު އެއްޗެހި ހަމަ ދިމާލަށް ކިޔާލާނެ. އެ ރަނގަޅަށް ހުންނަ އިރެއްގަ ވިއްޔާ އެކަމަކު ވަރަށް ރަނގަޅުވާނެ. ނުބުނާނެ އެއްވެސް މީހަކާ ދިމާލަށް ބާރަށްވެސް އެއްޗެއް. އެހާ ރަނގަޅަށް ހުންނާނެ. އެކަމަކު ވަދެފަ ހަމަ ގޮވާލާނެ. އެކަހަލަ ހުރިހާ އެއްޗެއް ގޮވާލާފަ ދެން ތޫމާޔަށް ނޭނގޭ އެއްޗެއް ހަމަ ނުވެސް އެއްވެސް ވަރަކަށް މި ގޭތެރޭގަ ހިނގާފަ ދިޔަ ހާދިސާއެއްކަން ނޭނގޭ ހާދިސާގެ ވާހަކައެއް އެބަހުރި ކިޔާފަ. 11 އަހަރުގެ ކުޑަ ކުއްޖެއްގެ ފަރާތުން ފެންނަމުންދިޔަ މި އާދަޔާ ހިލާފް ބިރުވެރި ކަންތައްތަކަކީ އެއްވެސް މީހަކަށް ޤަބޫލުކުރަން ފަސޭހަ ކަމަކަށް ނުވެދާނެ. އެހެން ނަމަވެސް، ފާއިތުވި 7 މަސް ދުވަސް ވެގެންދިޔައީ ދީމާގެ މައިންބަފައިންނާ އެ އާއިލާ ތަޖުރިބާ ކުރަން ޖެހުނު ބިރުވެރި ދުވަސްތަކަކަށް. ދީމާޔަށް ކުއްލިއަކަށް މި ދިމާވި ކަންތައްތަކަކީ ކިހިނެއް ވީ ކަމެއްތޯ މީ ހޯދަން ބޭނުންވާ ޖަވާބެއް. މީގެ ޖަވާބު ލިބިގެންދަނީ ދީމާޔަށް މިކަންތައްތައް ވެގެން އުޅުންއިރު އަބަދުވެސް ދައްކަމުންދާ ވާހަކަޔަކުން. ގްރޭޑް 4ގެ ފަހު ޓާމްގަ ދީމާޔަށް އީއެސް ޓެސްޓުން ފުލް މާކްސް ލިބުމުން ޓީޗަރަކު އޭނާޔަށް ދިން ޗޮކްލެޓެއްގެ ވާހަކަ. މީ އަބަދުވެސް ދީމާ ދައްކަމުންދާ ވާހަކައެއް. އެންމެ ފުރަތަމަ ދިމާވެފަ އޮތީ ގްރޭޑް 4ގަ ފަހު ޓާމުގަ ޓެސްޓު، އީއެސް ޓެސްޓު. އީއެސް ޓެސްޓުން ލިބުނީ ފުލް މާކްސް. ލިބިގެން އެ ދެން ދިން ޗޮކްލެޓެއް ވާހަކަ އަބަދުވެސް ދައްކާނެ. ދެން އަޅުގަނޑުގެ މިސް އަޅުގަނޑަށް ދިން ވަރަށް މީރު ޗޮކްލެޓެކޭ، އެ ޗޮކްލެޓު ދިނީ ހާދަ ރަނގަޅު މިސްއެކޭ. ދެން އަޅުގަނޑު ބުންޏޭ އަޅުގަނޑު ކިޔަވައިގެން މޮޅު ކުއްޖަކަށް ވާތީ ދިން ޗޮކްލެޓެކޭ. އޭރުންސުރެން ދެން އެކަހަލަ އަބަދުވެސް އޭރުންސުރެން ވެސް ފާހަގަ ކުރެވޭ. ދެން އެނެއްހެން އުނދަގޫ ނުވާތީ އަޅާ ނުލެވޭ. ދެން އަބަދު އެ ޗޮކްލެޓެއްގެ ވާހަކަ ތަކުރާރުކޮށް، ތަކުރާރުކޮށް. އެކަމަކު އަހަރެންގެ ކޮންމެ ކޮއްކޮޔަކީ ވެސް ކޮންމެ ތާކުން ރަށަށް ބޭރުން ގޮސް ކޮންމެ ތާކުން ރަށަށް އެރިޔަސް ކޮއްކޮއަށް ދަރިފުޅަށް ޗޮކްލެޓެއް ހިފައިގެން ދާ މީހެއް. އެ ޗޮކްލެޓްތަކުގެ ވާހަކަ ނުދައްކާ ހަމަ އެންމެ ޗޮކްލެޓެއް ދިން މީހެއްގެ ވާހަކަ ދައްކަންޏާ ދޯ އަޖާއިބެއްކަހަލަ ކަމަކަށް ނުވާނެ. ދެން މައިލޯއަކީ މިކުދިންގެ ބައްޕަ ފެށުނީއްސުރެން ކޭސް ހުރި ގޮތަށް މިކުދިންނަށް ގެންގޮސް ދޭ އެއްޗެއް. އެކަމަކު އެ މައިލޯ ޕެކެޓު ތަކުގެ ވާހަކަ ނުދައްކާ ހަމަ އެންމެ މައިލޯ ޕެކެޓެއްގެ ވާހަކަ ދެން ދައްކަނީ. ހަމަ ކޮންމެ ދުވަހަކުވެސް އައިސް ބުނާނެ ހަވީރު 5 ގަޑި ބައިހާއިރު، މަންމާޔޯ ހާދަ މީރު ޗޮކްލެޓެކޯ ޒީނަތު މިސް ދިނީ. ކޯޗެއްގެ ޗޮކްލެޓް؟ ޓޮބްލެރޯނެކޯ. ހަމަ މިހެން ބުނާނެ. ދެން އެ ޗޮކްލެޓުގެ މީރު ވާހަކަޔާ ބިންދާލާފަ ދިން ތަންކޮޅު އިންލެއް ރީތި ވާހަކަޔާ ދެން މި ހުރިހާ ވާހަކަވެސް ދައްކާނެ. ކޮންމެ ދުވަހަކުވެސް ތަކުރާރުކޮށް ދައްކަނީ އޭރުއްސުރެން. ދެން އުނދަގުލެއް ނުވަންޏަކަ އެއްކަޔަ ނޭނގޭނޭ ބުނާހެން އަސްލު ވީ. އުނދަގުލެއް ނުވާތީ ދެން އަހަރުމެންނަށް އަޅައެއް ނުލެވޭ. ދެން އެއީ ކީއްތޯ ވީވެސް ބަލައެއް ނުލެވޭ. ހުއްޓާ ގްރޭޑް 5ގެ ފުރަތަމަ ޓާމު ޓެސްޓުގަ ދެވަނަ ދުވަހު ކަންނޭނގެ، ތިންވަނަ ދުވަހު ކަންނޭނގެ އަސްލު އުނދަގޫވާން ފެށި. އެ އުނދަގޫވާން ފެށި ގޮތަށް ހަމަ ދެން އުނދަގޫވަނީ. ދެން ޓެސްޓު ނިމެންދެން ވެސް ގެންދެވުނު ސްކޫލަކަށް. ދެން ފުރައިގެން އައީ.